నీవెంతైనా నమ్మదగిన వాడవు అంటే అర్థమేంటి తెలుసా? ఆయనను నమ్మి ఎంత పెద్ద రిస్క్ అయినా మనం తీసుకోవచ్చు. యూ విల్ నాట్ బి డిసప్పాయింటెడ్. యేసయ్యను నమ్మి నీళ్ల మీద అడిగేశాడు పేతురు, మునిగిపోలేదు. యేసయ్య మునిగిపోనివ్వలేదు. నన్ను నమ్మి నీళ్ల మీద అడిగేశాడు. బలహీనుడు అటు ఇటు చూశాడు, కొంచెం మునిగేటట్టున్నాడని చేయి పట్టుకొని లేపాడు, నడిపించాడు. దేవుని స్తోత్రం కలుగును గాక. హల్లెలూయా. అంత గొప్ప దేవుడు ఆయన. నా బ్రతికే సాక్ష్యం అని. ఏమీ లేదు, అమెరికా సహాయం లేదు, ఇండియా సహాయం లేదు. పిచ్చోళ్ళలాగా మెడకో సంచి చేసుకొని అడవులు, కొండలు, లోయలు, గూడాలు, తండాలు, పల్లెటూళ్ళు, నగరాలు, రోడ్ల మీద సువార్త చెప్పుకుంటుంది. 46 సంవత్సరాలు అయింది. నన్ను దేవుడు మునగనివ్వలేదు. మరి ఏం తిని బతుకుతావురా? నీకు పిల్లల్ని ఓడిస్తావురా? నువ్వు ఎట్లా బతుకుతావురా? నువ్వు పిక్కలు కూడా మంచి గవర్నమెంట్ ఉద్యోగం వదులుకున్నావు, ఫూలిష్ ఫెలో. అందరూ తిట్టిన వాళ్ళేనా? ఎట్లా బతుకుతావు అని నన్ను ఈసడించి తృణీకరించారు బంధువర్గమే. వాళ్ళ భక్తుల పిల్లలు, వాళ్ళు భక్తుల వంశం. కానీ పర్లేదు నాయన, దేవుడిని నమ్మి ఇంత పెద్ద రిస్క్ చేశావు, దేవుడు ఉన్నాడు, మేము ప్రార్థన చేస్తాం, మేము సపోర్ట్ చేస్తాం అని అనలేదు. అందరూ కోటీశ్వరులే, లక్షాధికారులే, అందరికి సొంత ఇళ్ళు ఉన్నాయి. ప్రతి ఒక్కరు నన్ను ఒక వెర్రి వెంగళపల్లాగా చూశారు. ఎలా బతుకుతావు? కానీ దేవుడు నన్ను ఇవాళ అనేక మందిని బ్రతికించే వాడిగా చేశాడు. దేవుని స్తోత్రం కలిగిన. హల్లెలూయా. ఎవరికి ఏదైనా డబ్బు అవసరం ఉన్నా, జబ్బు అయినా, ఏదైనా నాకు ఫోన్ చేస్తారు. వేరే వేరే సంఘాల వాళ్ళు కూడా నాకు ఫోన్ చేస్తారు. మీ పాస్టర్ గారు ఏమయ్యాడు బాబు, ఆయనకు ఫోన్ చేయరాదు? ఆయన పట్టించుకోడు సార్, దగ్గరికి రానిడు, సెకండ్ గుడి. మరి అక్కడికి ఎందుకు వెళ్తున్నావు అంటే, పెద్ద గుడి ఉంది సార్ అక్కడ, ఇక్కడ పెద్ద గుండెకాయ ఉంది. దేవుని స్తోత్రం కలిగినగా. అక్కడ పెద్ద చర్చ్ ఉంది, ఇక్కడ పెద్ద దిల్ వాలా హాయేదర్. వాళ్ళకి తెలుసు ఆ పెద్ద గుడి ఎందుకు పనికిరాదు, పెద్ద హృదయం ఉన్నోడు కావాలని. 46 ఏళ్ల సాక్ష్యం. యేసయ్యను నమ్మి రిస్క్ చేసినోడు మునిగిపోడు అనడానికి రంజిత్ తోఫీర్ బ్రతికే సాక్ష్యం. దేవుని స్తోత్రం కలుగునుగా. హల్లెలూయా. ఇంకా అంతకంటే ఏం కావాలి? నా బ్రతికి ఇది చాలు, ఈ సాక్ష్యం. ఇంకా నేనేం సంపాదించక్కర్లా, ఈ సాక్ష్యం చాలు. యేసయ్య నమ్మదగిన వాడు. దేవునికి స్తోత్రం కలుగునుగాక. హల్లెలూయా.